완성! 됐습니다. 너무 예쁘다. 나는 이걸 만들었다. 얘가 만든 것도 예쁘고 내가 만든 것도 예쁘고 단독샷 한 번만 찍자. 아직 안 찍었니? 예쁘다. 나는 이렇게 초록색 포인트를 줬지. 풍성의 취미? 하트. 왜 예쁘지? 잘했지? 짜잔. 너무 귀여워. 귀여움이. 나 좋아. 너무 맛있다. 진짜 야채가 별로 보이지도 않아요. 보여주면 좋겠어. 얘는 샐러드부터 올리브여랑 소금이랑 후추랑 파마산 치즈랑 맛있어? 면 먹어봐. 너무 맛있을 것 같아. 먹기 전에 레몬을 이렇게 만들어. 우리 애기가 싫어. 나는 스파게티에도. 레몬 사랑. 물에도. 레몬은 진짜 싫어. 레몬은 여기로. 과자가 들어왔어. 너무 예쁘다. 잘 먹겠어. 너무너무 맛있어. 샐러드랑 같이 먹겠어. 고기. 달콤해. 달콤해. 다 먹었습니다. 여기는 ABC. 더 올라오니까. ABC 쿠킹스틱. 안녕. 빠이.